నమస్కారం, వెల్కమ్ టు ఏబీ న్యూస్. చిత్తూరు జిల్లా కుప్పం పట్టణంలోని కుప్పం మున్సిపాలిటీ వైఎస్ఆర్ పార్టీ కార్యాలయంలో కుప్పం మున్సిపల్ చైర్మన్ అభ్యర్థి డాక్టర్ సుధీర్ గారి ఆధ్వర్యంలో ప్రెస్ మీట్ నిర్వహించడం జరిగింది. చైర్మన్ అభ్యర్థి డాక్టర్ సుధీర్ మాట్లాడుతూ కుప్పంలో బలిజ కులస్తులకు ప్రభుత్వం 2 ఎకరాల 46 సెంట్లు భూమి కేటాయించడం జరిగిందని, ఆ స్థలంలో జగన్మోహన్ రెడ్డి ప్రభుత్వం తరపున అతి త్వరలోనే శ్రీకృష్ణదేవరాయల విగ్రహం ప్రతిష్ఠించడం జరుగుతుందని, అదేవిధంగా ఆ స్థలంలో ఒక కమిటీ భవనము, హాస్టల్ భవనము లాంటి మంత్రి పెద్దిరెడ్డి రామచంద్రారెడ్డి మరియు ఎంపీ రెడ్డప్ప, నియోజకవర్గ ఇన్ఛార్జి భరత్ గారి ఆశీర్వాదంతో త్వరలోనే నిర్మించడం జరుగుతుందన్నారు. ఈ కార్యక్రమంలో కుప్పం నియోజకవర్గం వైఎస్ఆర్ పార్టీ బలిజ కులస్తుల ఇన్ఛార్జ్ నందా, వైఎస్ఆర్ పార్టీ సోషల్ మీడియా ప్రెసిడెంట్ రవి, బలిజ కుల నాయకులు చీలే చల్లి, బలిజ కుల నాయకులు చీలేపల్లి చలపతి, చీలేపల్లి పంచాయతీ మాజీ ఎంపీటీసీ వెంకటరామన్న మరియు వివిధ హోదాల్లో ఉన్న ముఖ్య నాయకులు బలిజ కులస్తులు పాల్గొన్నారు. అది కూడా ఒక బలిజ కులస్తులకు సంబంధించిన కార్యక్రమానికి వారు కనుక వస్తే అన్ని విధాల ఆ పర్టికులర్ సామాజిక వర్గానికి కూడా చాలా న్యాయం జరుగుతుందని చెప్పి తెలియజేసుకుంటూ, ఆ పర్టికులర్ స్థలం ఏదైతే ఉందో వీటికి సంబంధించి అందరూ కూడా నిధులు సేకరిస్తున్నాము. ప్రభుత్వ పరంగా ఖచ్చితంగా అక్కడ ఒక వసతి సముదాయం, కమ్యూనిటీ హాల్, ఇది కాకుండా ఒక హాస్టల్ కూడా అక్కడ నిర్మించడం జరుగుతుంది. మంచి పార్క్ కూడా అక్కడ తీసుకురావడం జరుగుతుంది. ప్రాపర్ ఫెన్సింగ్ వేసి అక్కడ నీటి వసతి, పార్క్స్ అన్నీ కూడా కేటాయించడం జరుగుతుంది. ప్రజలందరూ కూడా ఈ అవకాశాన్ని వినియోగించుకొని ఒక చక్కటి కమ్యూనిటీ హాల్కి త్వరలో అక్కడ రాబోతుంది. దీనికి సంబంధించిన చర్యలు జరుగుతున్నాయి, చర్చలు జరుగుతున్నాయి. ప్రభుత్వ పరంగా దీనికి రావాల్సిన నిధులు అతి త్వరలో రాబట్టుకొని ఖచ్చితంగా పెద్దిరెడ్డి రామచంద్రారెడ్డి గారి ఆశీస్సులతో, ఆయన ఆశీర్వాదంతో ఈ కార్యక్రమం ముందుకు వెళ్తుంది. త్వరలో ఈ కార్యక్రమానికి మీకు కూడా పిలుపునిస్తాం. సహోదరు విలేకరుల సోదరులందరూ కూడా ఈ కార్యక్రమానికి రావాల్సిందిగా మనస్ఫూర్తిగా కోరుకుంటూ, ఈరోజు ఈ కార్యక్రమానికి రావడమే కాకుండా విగ్రహానికి సంబంధించిన ఎవరైతే ముందుకు వచ్చినారో దాతలు, వాళ్ళందరికీ కూడా నా పాదాభివందనాలు తెలియజేసుకుంటూ ఈ కార్యక్రమానికి చేసిన ప్రతి ఒక్కరికి పేరు పేరున ఈరోజు దాంతో ఆయన పార్టిసిపేట్ చేసింది చాలా ఉంది. మన భరత్ సార్ గారు కుప్పంలో మన కోసం చాలా వరకు చేసినారు. 2 ఎకరాల 4 సెంట్ల భూమి మనకు కేటాయించినారు. మొన్న మన తండ్రి లాంటి వారిన పెద్ద ఆయన రామచంద్రారెడ్డి గారు వచ్చి శంకుస్థాపన కూడా చేసేసిపోయినారు. ఇక దాన్ని స్టేజ్ కట్టి మొదలుపెట్టి దాన్ని పూర్తి చేస్తాము త్వరలోనే. ఈ జిల్లాలో ఉండే పెద్దోళ్ళు బలిజోళ్ళు చాలా పెద్దోళ్ళందరూ మన ఎంపీ గారు, మన రామచంద్రారెడ్డి గారు ప్రతి ఒక్కరూ వచ్చి దాన్ని ఇనాగ్రేషన్ చేస్తారని కోరుకుంటూ ఈ అవకాశం ఇచ్చిన బలిజ సోదరులకు నమస్కారం. ప్రతిష్టాపన చేయాలని మనకంటే ఎక్కువగా చొరవ తీసుకొని అందరినీ కలిపి మాట్లాడి హెల్ప్ చేసుకున్నారు. అదేవిధంగా నందన్న గారికి, మన చీలపల్లి ఎంపీటీసీ వెంకటరామన్న గారికి, ఇక్కడ చేసిన మీడియా మిత్రులకి, మన కాపు కులస్తులు అందరికీ ధన్యవాదాలు చెప్తా ఉన్నాను. చాలా ఏళ్ళుగా ఈ విగ్రహం పెట్టాలని మన పెద్దవాళ్ళంతా కష్టపడి ఉన్నారు, కాలేదు. ఏదో పార్టీ తరఫున కానీ ఈగో ప్రాబ్లమ్స్ కానీ ఏదేదో జరిగిండొచ్చు. ఇప్పుడు మన ఆధ్వర్యంలో జరుగుతూ ఉంటుంది. దాంతో చేయి నది పడింది అంటే చాలా సంతోషంగా ఉంది. ధన్యవాదాలు. ముఖ్యమంత్రి అంటే ఏమి విడుదల ఆయన 9 ఏళ్ళు బాధపడినారు కాబట్టి ఆయన ముఖ్యమంత్రి అయితేనే ఆ ఇమేజ్ వచ్చింది. దేశమంతా ఆయన పేరు చెప్తున్నారు. అట్లే ఈ బలిజోత్సవానికి సంబంధించి కూడా ఎన్నో ఏళ్ళుగా ఎన్నో పోరాటాలు జరిగి దాంతో ఎన్నో ఇబ్బందులు పడి అన్నీ జరిగి ఈరోజు కొలిక్కి వచ్చింది. దానికి సాధించిన ప్రతి ఒక్కరికి పేరు ధన్యవాదాలు.